สัพพัน เอาหนอทรงธรรมยอดซอย มัดจ้องห้อยหางจ๊าง เอาหัวลงล่างขวัดไขว่ ก็ใส่จ๊างไปเตียวไต่ มันไปฮอดไร่ดงตัน เขาก็หันยังเข้า ก๋องใหญ่เต้าภูผา มีนำหนายายหยาด เขาประหลาดเหลือใจ๋ ว่าเป๋นสันใดหนอแก้ว จึ่งเกี่ยวแล้วเข้าวันเดียว ต่างจะเลียวกล่าวอู้ ต๋ามก๋างหมู่เดียวกั๋น แต๊วพันพันบ่จ๊าบ่ปา เจ้าฟ้า ปาเจ้ากำพร้าหน่อลา ดันป่าเซาคืนสู่ ในตี้อยู่บุรี เอาหนอมุนีอ่อนน้อย อันมัดห้อยหางจ๊าง ป่อยลงล่างบัดเดียว แล้วรีบเร็วไววาด ไปโอกาสทูลสาพอกท้าวพระลายศใหญ่ ได้ใค่ฮู้ใค่ต๋ามมี เต้าบุรีบาปเซา ก็หื้อเอาเข้ามาบ่มาก เต้าหน่วยหมากจุมปู หื้อหน่อบุญจูตี้ไว้กิ๋นสืบไป กิ๋นสืบไส้ยาวไปนั้นแลนา ลำดับนั้นนา สัพพัญญูพระพุทธเจ้า ตนเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วเตสนา ภิกขุตังหลาย ต๋นเป๋นสายอริยเจ้า ทุกค่ำเจ๊าหาบบำเป็ง ส่วนเต้าหอคำหยาบจ๊า ปองราคาหน่อมุนี ด้วยอุบายมีหลายแหล่ นับบ่แพ้สังขยา เต้าคะนิงหากึ๊ดใฝ่ ก็ได้อุบายใหม่ใหม่มาปัน ก็ใค่ปันโอกาสหื้อเสนาอาจ เตรียมใจ๋ว่าสูจังจุงไว้เฝ้าฟัง แป๋งขวานขี้ข้างอย่าจ๊า หื้อเจ้ากำพร้างัวตอง กูจักปองทอแถมเล่า แป๋งสังเข้าใหญ่กว้าง กันเจ้าจ๊างหอคำ ไขจากำเมี้ยนแล้ว เสนาแก้วตังหลาย ก็ผันผายรีบฮาวเยียะดั่งเต้าใค่ปัน แล้วปากั๋นบ่จ๊าปอกเจ้าฟ้า ปอกเจ้ากำพร้าบุญนา ว่าบัดนี้นาเต้าไท้ อาจอย่าใจ๊มุโต เขามาจูกล่าวจี้ ว่าหื้อมึงนี้แป๋งสร้าง ยังงาจ๋างเข้ากว้างหลังใหญ่ วันเดียวใค่หื้อแล้ว กันกาดแก้วนานไปบ่แล้ว สันใดนั้นโสด จักมีโต้ษเต็งตั๋ว จักตัดหัวบ่ไว้ เอาเสียบไว้กงกา หื้อแฮ้งกาตื้นญาติ เสนาอาจมวลหมู่ จ๋ากล่าวอู้ใค่ปัน แต๊วปากั๋นเฝ้าฟัง เอาขวานขี้ข้างยื่นตอน หื้อเจ้าน้อยอ่อนมุนี แล้วรีบหนีคืนสู่ในตี้อยู่ใผมันนั้นแลนา เมื่อนั้นมหาสัตว์เจ้ากันเต้าบาปเซาอาธรรม ใส่โต้ษนำนักใหญ่ แป๋งสังเข้าใหญ่เร็วไว คะนิงในกึ๊ดถ่อยว่าจา เต้าบาปถ่อยกับกูเป๋นสังจูดังนี้ ป้อยกล่าวจี้โต้ษใส่อันนักใหญ่ เหลือหลายคนญิงจายมวลหมู่ อันมีอยู่พับเมือง อันนั้นเนืองเซ้าเซ้า ต๋นต้านเต้าหอคำ สังบ่จ๋ำใส่โต้ษอันนักโสดนั้นจา เฮานี้นาต๋นเดียวตุ๊กข์เป๋นเปลวไหม้เดือด อยู่บ่เหือดคืนวัน เต้าป้อยปันโต้ษใส่ หื้อเฮาได้เคืองขีหน่อมุนียอดซอย กึ๊ดน้ำถอยไปมาก็ไกลกล้าบ่จ๊า ไปสู่ป่าดงเขียวไปต๋นเดียวจะใจ๊ กันลอดต้นไม้ดงตัน เอาขวานฟันบั่นม้าง ขวานแตกบางกระจาย ตกดินทรายมุกมุ่น เป๋นผงวุ่นหายหน หน่อทศพลยอดซอย ใจ๋ต่ำก้อยมองผ่าน ย้อนว่าขวานนั้นเล่า เป๋นขี้ข้างเต่าดายดาย น้ำตายายอาบหน้า ตุ๊กข์โศกาโศกา อยู่ดงนาเถื่อนทอง บ่มีเปื้อนพ้อง ต๋นเดียวก็มีหัน และ ธรรมเตสนากำพร้างัวตองผูกตี้เก่า ก็บังคมสมเร็จเสด็จ ฟังต่อม้วนผูกถ้วน 10 ไปต๋ามลำดับนี้แหละนา ตะมหัง ตะมะตะโต มหาสัตโต กัมมังกะราเปตวา มะนัสสะทุกขะเวทะนัง คันหาติสัตโว ดูราสัตว์ปุริสะตังหลาย จุใหญ่น้อยจายญิง ลำดับนี้จักเตสนาเป๋นทราว่าคนนานาหนุ่มเฒ่าใจ๋บ่เศร้ายินดี ศรัทธามีอย่างเจื้อใจ๋ใฝ่เอื้ออาธรรม เตียนย่อมนำหื้อได้อานิสงส์ใหญ่เคียงคานห้าประก๋าน ล้ำเลิศมาบังเกิดในต๋นเป๋นมงคลบ่น้อย คือได้ฟังบาทถ้อยกำสอนหรือจาดกสอน เป๋นบ่อนแก่นซ่อน ยังมีบทใดดีควรใจ๊ จะเมียดไว้ในใจ๋ กันบทใดไปแจ้งมาฟังแทงหลายตี้ จักฮู้ดีแทงถี่ หื้อเลี่ยงเสี้ยงตี้สงสัย ปาหื้อใจ๋ผ่องแผ้ว ปากาศแก้วไพมาร ได้เจยบานจื้นจ้อย สมใฝ่ฮอยปรารถนา กันไกลกล้าละพรากดับจิตจากเมืองคน ย่อมเอาตนเมือเกิดจั๊นฟ้าเลิศเสษมศรี 50,000 ปี๋บ่เศษ ในห้องทิพย์เทศวิมานคำ กันบุญนำส่งยู้ย่อมไปสู่เนรปาน ดับภัยมารเสี้ยงขาดบ่ไหม้มาดเครื่องกา ขอศรัทธามวลหมู่อันนั่งอยู่เป๋นสาย แป๋งใจ๋ผายจื้นจ้อย ติดตวยฮอยต๋ามธรรมบัดนี้แด่เต๊อะ อันว่ามหาสัตว์เจ้ากันต๊าวบาปเศร้าห่อขวาง หื้อแป๋งฉางกว้างใหญ่ เพื่อใส่เข้าไร่ลายลาม ก็ตัดไม้งามป่ากว้าง ขวานก็แตกม้างเปปัง เป๋นตุ๊กขังบ่น้อย น้ำต๋าย้อยปังลง ดูก๋างดงป่าไม้ เยียะร้องร่ำไห้ไปมานั้นแลนา อันว่าต๋นอินตาเต๊าราชเกยนั่งแต้นอาสน์อันอ่อน เป๋นดังกรสำลี ก็สัญญามีร้อนไหม้ นั่งบ่ได้เป๋นหมาย เต๊าบุญภายอยู่ฟ้า นั่งก้มหน้าเล็งดู ผ่อจุมปูโลกไตรพับเสี้ยงไขว่ ไปมาหันหน่อพุทธายอดซอย เป๋นน้องซ้อยเตียมใจ๋ อันเต๊าห่อใจ๋ยศอาจ เอาโต้ษปาดแต่งตั๋ว เป๋นตุ๊กโขหลายแหล่ บ่เว้นแว่คืนวัน สูนสวรรค์ฮู้แล้ว กากาดแก้วมาสู่ในตี้อยู่โกลา โกลาตี้หน่อพุทธายังจอด เต๊าตนยอดเมืองบน ก็สวดมนต์บ่จ๊า มนต์อาจกล้าเจียงคาน ก็บันดาลไวยวาดเป๋นสางเข้าอาจปอต๋า ต๋นอินตาบุญใหญ่ยังเนรมิตเข้าให้ มาสู่ยังตี้อยู่ฉางเข้า เต๋มตั๋วเก่าดีหลี ต๋นผู้มีเจ้าฟ้าบ่ได้จ๋า ผายผันสยองปันไวยวาด ด้วยลวงอากาศ เวหนสู่เวชยนต์ ห้องเขตแดนวินิเวศ วิมานคำก็มีหั้นแลนา เมื่อนั้นเจ้าหน่อลาทรงญาณ กันเต๊ามัคควานยศอาจบ่ได้ขาดคุณนา เอาขนเข้ามาเสี้ยงไขว่ เต๋มฉางใหญ่ลุลี บัวระมวลดีเมียนแล้ว ใจ๋ผ่องแผ้วเจยบาน ก็นมัสการรออภิวาท ไหว้เต๊าราชหอคำแล้วไขกำบอกเล่า ว่าต๋นเอาเข้ามาไว้ในฉางใหญ่ทุเยีย บ่มีเสียหลอค้างในไร่กว้างหมดซอย เสี้ยงกูดอยสามเหมาะ เสี้ยงกูดอยสามม่อนแลนาเต๊าเหย เมื่อนั้นพญาต๋นใจ๋บาปอันปองขนาบ เขขากั๋นหน่อพุทธาบอกเล่าว่าได้ขนเข้าในไฮ่ มาใส่ไว้เล่มฉางเต๊าห่อขวางยศอาจ ยังอาฆาตปองเวรใจ๋เครื่องเข็ญบ่แล้ว ปองคาหน่อแก้วบ่หาย เต๊าผีพายบาปใบ้ อายุไกลดับขันธ์บ่ใค่ปันกล่าวถอย ซึ่งเจ้ายอดซอยบุญนา ว่าดูราอ้ายเด็กข้าผู้ฮ้าย กูจั้งหน่ายมึงหลาย มึงจักต๋ายลานี้ บ่อาจลี้หลบหนี ดูอ้ายกาลีจ้าถอยกำสา กำลาซ้อยสู่ลูนหลัง หื้อสร้างยังปราสาทเจ็ดจั๊นอาจปอต๋า ตี้ก๋างมหาสมุทรใหญ่ หื้อแล้วไขว่วันเดียวแม่นบ่เร็วอยู่ข้าง มึงเตี้ยนม้างเมืองมอญ เต๊าผู้ทอนบาปใบ้ก็เอาขวานใหญ่ขี้คัง คำเฝ้าฟั่งยอยื่น หื้อเจ้าคำหมื่นบ่จ๊า ส่วนเจ้ากำพร้างัวทอง กันเต๊าพองจานไข กันเต๊าพองจานใจ๊ก็กึ๊ดไขว่นานา ว่าต๋นพญายศอาจหื้อแป๋งปราสาทหอขวาง ตี้ต๋ามก๋างน้ำกว้าง ตี้รีบสร้างเร็วไว เล่าเข็ญใจ๋กั๋นอยากตุ๊กข์ลำบากอนาถา จักเอาสั่งมานั้นไส้ แป๋งปราสาทใหญ่หอคำ ดอยดงดำเถื่อนทอง ไก๋จากห้องเมืองคน ไม้ไพรสนหลายหลาก เตียนหายากเหลือหลาย หน่อมุนีนาย ยอดซอยกึ๊ดน้ำถอยหลายประก๋าน ใจ๋มองผานไม่เอา ก็ไหว้เต๊าเจ้าบุรี รีบลานีคืนสู่ ในตี้อยู่แห่งตนก็มีหั้นแลนา กันวันลุนรุ่งแจ้ง แสงเดือนแสงตะวันส่องแจ้งหน่อ เจ้าหน่อแก้วทรงธรรม หื้อพายผันไต่เต้า เข้าป่าเซาดงนา เพื่อแสวงหายังไม้ มีบ่ไร้เหลือหลาย ยังต้นยายหยาดย้อย ต้นใหญ่น้อยแกมกั๋น จักแป๋งหอจันทร์ปราสาท หื้อท้าวราชบุรี ต้นสักเขียนมีสูงใหญ่ ไม้องไก่ก็มีหลาย เกาะยาย เทศ ไม้เก็ดเกศ และฮูกว้าง ไม้ยูงยาง ออกจ้อ ไม้กำก่อดูดี เต็งลังมีก็หลายหลาก ตะแบกหากยอดซ่อง ตังดู่ตองและคามควะ ไม้หมากดะและบ่าขามป้อม หน่วยอ่อน หน่วยอ้อมล้อมเต็มป่า ไม้หมากข่าลำปวง ไม้ยางหลวงสูงป๊นเปื้อน ก๋างกิ่งก้านเลื่อนสาขา ลมพัดมาแฮงเร่งเร้า นั้นตั๋วเต่าดงรี เสียงม่วนดีดัง จมจื้นปีติตื้นเจยบาน ก็เอาขวานขี่ข้าง แล้วเฝ้าฟั่งฟันไม้ บ่มีบ่ไร้ดงไพร ขวานจั่งไล่ม้างแตก ย่อยเหลวแหลกกระจัดกระจาย ด้ามกำด้ามไม้ไว้มันนาหน่อ เจื้องจั้นพุทธา พิจารณากั๋นอากึ๊ดสอดไผพับรอดหลายอัน ว่าเต้าหอจันทร์ยศอาจ หื้อแป๋งผาสาทก๋างน้ำอันใหญ่ล้ำเหลือหลาย คนญิงจายลุ่มฟ้าพับโลกลาโลกา จักมีไผยาแป๋งใด เฮายากไร้ขี้โคม ตุ๊กข์ทองถม ไม่มาด เอาน้ำขาดแรงงะ เขาน้ำขาดแรงงาย ตุ๊กข์ยากหลายเอาไม่ จักแป๋งได้หรือมี หน่อมุนียอดซอย กึ๊ดล่ำถอยหลายประก๋าน แล้วอธิษฐาน ขาบไหว้ซึ่งเตพะไตรบุญนา ว่าเตวาสังขโย ฟังลา หมู่เตพเต๊าอันอยู่ด่านดาวดงดานจักรวาล แหล่งลาทั่วพื้นฟ้าปฐวี ต๋นมีฤทธีองอาจ คือต๋นเต๊าราชอินตา เตวดามวลหมู่พญาพรหม อยู่เมืองบน เตวยมราชต๋นบุญมาก ตังครุฑนาคนากา หน่อขอขุนนาเล็งผ่อ ขอขุนนาเล็งผ่อข้าน้อยหน่อมุนี บำเพ็งบารมี นั้นเล่าขอบุญเก่าปางหลัง อันสร้างไว้ยังจาติก่อนบ่ละหย่อนหายหน ขอบันดลจ้วยก๊ำหื้อล่วงล้ำเคืองขี เน่อได้หนีป๊นจากตางทุกข์ยากความวายแด่เตอ ขณะนั้นตาโดยเตจะสินคุณใหญ่เจียงคาน อันหน่อทรงญาณน้อยนาฏบ่ละขาด บำเพ็งมาหื้อล่วงล้ำเคืองขี หื้อได้หนีป๊นจากตางทุกข์ยาก ความวายแด่เตอ ขณะนั้นไซยะ โดยอานิสงส์ศีลอันได้กระทำบำเพ็งมาบ่ขาด ก็สัญญาบอกกล่าวไขยังข่าวนั้นไซ หื้อสัตว์น้อยใหญ่ตังหลายอันอยู่ยายในน้ำ ถ้วนหน้าพร่ำปฐวีว่าหน่อมุนี ยอดซอยได้ตกต่ำก้อยเคืองกาสัตว์นานา มวลหมู่อันเขาฮู้ข่าวสารก็ปากั๋นขานเป่าฮ้อง ไปไขว่ห้องไพศาลเต้าไป ทั่วไปบนอากาศพับแผ่นราชธรณี ภายใต้มีเบื้องต่ำเถิงปื้นน้ำวังทาน ก็ปากั๋นขานสืบต่อเอิ้น บอกล่อกั๋นไปส่วนรวดเร็ว รวดเร็วไวแต๊ไซยามนั้นนามีพญาครุฑใหญ่ชิมพีมีฤทธีบ่เซา หากเป๋นเก๊าว่ากว่าหมู่อาศัยอยู่ หิมพานต์ได้ยินเสียงสงสาร กล่าวถ้อยแห่งเจ้ายอดซอยบุญนา ก็ปาหมู่มา หลายหลากหมื่นตั๋ว หากเพ่นหมายบินผ่านผายมาสู่ ยังตี้อยู่หน่อมุนี ยามนั้นนาคีนาคน้ำ มีมากล้ำเป๋นแสน อยู่ทั่วแดนต่ำไต อยู่ในเมืองใหญ่บาดาล ได้ยินกำขานโอกาส แห่งเจ้าน้อยนาถทรงธรรม ก็ปากั๋นมวลหมู่ขึ้นมาสู่โลกลา ตี้เจ้ากำพร้างัวตอง สัตว์ตังสองจ๋ำพวกย่อมกาสวกทารน มักผจญกั้นกาบเคารพผาบจุมจนจัว เป๋นศัตรูบ่ผ่อนตั้งแต่ก่อนนานมา บัดนี้นาสองฝ่าย เป๋นสหายง่ายต่อกั๋น ต่างมีใจ๋มัน อาจมตื่นปีติตื่นเจยบานหน่อ ย้อนสมปานหน่อเนาปกห่มเกาบังภัย ต่างมีใจ๋จื้นจ้อย มักใฝ่ฮอยตางดี จ้วยหน่อมุนี น้อยนาถแป๋งผาสาทพังกากลางมหาสมุทรใหญ่ อันเลิกดาใจ๋สามานสัตว์เดรัจฉานมวลหมู่ อันตี้อยู่บกและน้ำ ก็มาพร้อมพร่ำเปียงกั๋น ส่งเสียงนั้นอดเอ้านั้นนา นั้นตั๋วเต่าอาณา กันเข้ามาพร้อมแล้ว ครุฑปีกแก้วตั๋วอาจจักแป๋งผาสาทหอคำ ก็เสกมนต์ยำกุลใหญ่เข้าป่า เป่าเข้าใส่ บัดเดียวเป๋นผาสาทเร็วใจ๋จ๊า มีจ้อฟ้าและปานลมดูงาม สมหลายหลากกระดิ่งดังกิ้งก้องกิ้งก้อง ส่วนพญานาคนั้นไส้ก็เป๋นไม้ขือไม้แป งูเล็กเล็ง และเตะมอกแป๋ง ปิงก็เป๋นตอกมัดคาด ปิงก็เป๋นตอกมัดคาด บ่หื้อแปน อย่าตรงไหล พ่องก็ไปเป๋นฟ้า พ่องก็มาเป๋นแป้นแปน พ่องก็แล่นมุงบน พ่องก็เอาเกล็ดโตนตกแต่ง จุแห่งงามดี ส่วนสัตว์มีตั๋วน้อย ก็เกาะฮอยต๋ามฝาดูงามต๋าหลายหลาก ส่วนว่านาคนาคีก็เป๋นธรณีแผ่นเตือก แผ่นเตือก ส่วนพญาเงือกสี่ตั๋ว เนรมิตตั๋วเป๋นขัวคำก๋าย หื้อเตียวไต่ง่ายดั่งใจ๋ปอง ห้องภายในผาสาทดูสะอาดเจียงคาน มีอาหารข้าวน้ำเหล้ายาพร่ำจุอันอัน จิ๊นป๋าปันมันปิงจี่ มีจุตี้สถานของคาวหวานพร้อมไขว่ หากแต่งไว้บัวระมวลดูเปิงควรผ่องแผ้ว แล้วโดยแก้วเงินคำงามนานำ ใจ๊จ๊าใต้ปื้นฟ้าดินดาน ใผบ่ปานเผียบใด ปราสาทใหญ่แห่งเต๊า พับแผ่นดาวกาสีย้อนก้า มีนักโสดหมื่นล้านโกฏเป๋นทรา และนาส่วนหน่อทรงธรรมน้อยนาถ อันปราสาทงามต๋าก็หายโศกาต่ำก้อย ใจ๋จื้นจ้อยเจยบานก็จากสถานตี้อยู่ หมายคืนสู่เกหาเตียวต๋ามมาจะใจ๊ ลัดป่าไม้ดงตัน ล้างเตื้อพันข้ามน้ำ ล้างเตื้อย่ำดินทราย ล้างตางยากลายเหลือแหล่ เพราะเป๋นหินแห่คมจาบาดปาต๋าเลือดย้อย เจ้ายอดซอยมุนีอดขันตีจะใจ๊ ดดดันดอยใหญ่ ดันด้นดอยใหญ่หินผา เตวดามวลหมู่ อันฮักษาอยู่ดงตัน ต่างก็ปากั๋นฮู้ฮอด ว่าต๋นเจ้ายอดทรงญาณ อันตุ๊กผานต่ำก้อย ตุ๊กจ้องฮอย ปักคำย้อนว่ากรรมสร้างไว้มาเลยไล่ราวี กั้นกรรมหนีเสี้ยงขาด ตุ๊กไม่มาดหนีหายบ่เมินหลาย แต่เฮาจะได้เป๋นเจ้าทรงเมือง ได้รุ่งเรืองไปปายหน้า ลือทั่วฟ้าแดนไกล หื้อเจ้าไตหนุ่มเฒ่า ได้สุขย้อนเจ้าบุญหนา เตวดามวลหมู่ กันพร่ำฮู้กำหมาย ก็พลันพายบ่จ๊า เนรมิตป่าดงดอน หื้อหน่อภูธรตี้ไว หลงป่าไม้ดงเขียว ต๋นองค์เดียวอยู่เถื่อน ต๋นเองเดียวอยู่เถื่อน บ่มีเปื้อนตวยมา อันหน่อพุทธาหนุ่มเนา กันหลงป่าเซาดงขวาง บ่มีตางเตียวไต่ เป๋นป่าใหญ่ดงไพร ปอป๋าย ผ่อป๋ายได้ ตืบตัน ดอยผาจันสูงโยชน์ หินผาโขดแวดล้อม ต้นไม้อ้อมยา ต้นไม้อ้อมใหญ่ใหญ่ หน่อมุนีนายบุญใหญ่ บ่จ้างเตียวไต่พายพัน ก็ยืนจันกับตี้เยียะ นาบี่ไปมา ก็หันศาลาตั้งอยู่ฮิมแก้วกู่วังธาร ก็มีใจ๋บานจื้นจ้อย กึ๊ดล่ำถ้อยในใจ๋ว่าเป๋นใผใจ๋กว้าง มาก่อสร้างละไว้ บ่ใจ้ไก๋ บ่ใจ้ไก๋เมืองคน หรือเต้าเมืองบนฟากฟ้า ลงสู่ลาจุมปู ย้อนอินดูเฮานี้อันทุกขี ล้ำตี้อนาถา เนรมิตศาลาเอาไว้หื้อเฮาได้เสานอนในดงดอนเถื่อนทองแดนเต๊ต้อง ลือเสือหมีราชสีห์แรดจ๊าง สัตว์ป่ากว้างหยาบฮ้าย เตียวต้องพ่ายสะสน หน่อทรงพลยอดซอย กึ๊ดขาค้อยในใจ๋ ก็กล้าไกลไปสู่ ในตี้อยู่ศาลา แล้วเซาซายังจอด หื้อหิวฮอดหายหนี สัตว์ดงรีร้องเซ้า สนั่นดาวดงไพร ตะวันใสตกใส ตะวันใสตกต่ำ จักมืดค่ำจนต๋า ฝนตกมาสะสาด สายฟ้าฟาดตังตัง มีเสียงดังคระครื้น ดั่งจักฟื้นดงรี ฟ้าแมบมีส่องแจ้ง ไปผับแห่งปูนกั๋ว ต้านหนังหัวปองใก้ ขนลุกไขว้ก๋ายา หน่อพุทธาน้อย นาฏตุ๊กข์ไหม้หมาดต่อจน ได้ทรนบ่น้อย นอนแล้วม้อยหลับไป ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา โกณโลหะ ก๋ำพร้างัวตอง ผูกถ้วน 10 ก็บังคมสมเร็จ เสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนคนดี ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมกั๋นอยู่ตางบ้าน ในรายก๋านเสียงธรรมก่อนหลับต๋า เมื่อค่ำยามคืนของวันนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาน้ำธรรมคำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋ามาเตสนา ภาคเตสนา ซึ่งเจ้าภาพเจ้าศรัทธาก็หมายมีโยมป้อประชัน สิงห์โทราชเนาะ บ้านทรายทอง แม่เฮียะนะ เปิ้นก็ได้ปู๋จาพระธรรมเตสนา 1,000 บาท อุทิศไปหาป้ออุ๊ยก้อน แม่อุ๊ยสม สิงห์โทราชเนาะ ป้ออุ๊ย อุ๊ยใจ๋ อุ๊ยเขียว ข้าวเหนียวเนาะ อุทิศไว้ภายภาคหน้า และสิ่งละอันพันละน้อย ตี้โยมป้อได้ทำมา ก็ขออนุโมทนาเนาะ วันนี้ก็หมายมีโยมแม่ศรีปัญโญ บ้านต้นเผิ้งสารภี มาร่วมทำบุญ แม่ป้อแก้ว แม่นวล แม่มาลา แก้วปัญโญ โยมนพวรรณ ศรีวิชัย อันนี้ก็มาร่วมทำบุญ แสงล่าปัญโญ ตานไว้ภายภาคหน้า ดวงจันทร์ นางพันนีเนาะ บรณีกะ ปัญญาเปื้อนพ้อง ปัญญาเปื้อนพ้องพร้อมทั้งครอบครัว ต้นเผิ้งสารภีก็มาร่วมทำบุญ สำราญทาโชค จิราทาโชค บ้านศรีดอนชัยสารภี แม่เรือนคำ ณ เจียงใหม่ ดอนชัยสารภี แม่แสงจันทร์บุญอินทร์ บ้านศรีดอนชัยสารภี แม่แสงจันทร์ทุนอินทร์ เป๋นเจ้าภาพขันข้าวสี่ขัน แม่ศรีปัญโญสี่ขัน นายก๋องแก้ว นางมาลา แก้วปัญโญ นี่ก็สองขัน ได้ฮับไว้เป๋นตี้เรียบร้อยเนาะ บุญกิ๋นบุญตานตี้ต้านตังหลายร่วมบุญร่วมกุศล ก็ขอหื้อเป๋นปฏิภรณ์ย้อน หื้อต้านตังหลายได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน เอาผักเสียงดามาหื้อ เอาป๋าแห้งมาตวยเนาะ บ่าฟักแฟงแตงเต้า ฟักแก้ว บ่าโอเนาะ ได้ฮับไว้เป๋นเรียบร้อยเนาะ อนุโมทนาเนาะ ญาติโยมได้ยินได้ฟังแล้วอยู่ตางบ้าน เป๋นจาใด กึ๊ดจาใด ใค่ใจ๋เถิง แป๋งใจ๋เติงก็โทรศัพท์กั๋นมาเนาะ วันพูกนี้คงไม่ได้เจอกั๋นนะ ก็จะไปเวียงป่าเป้า กลับกี่โมงก็ยังบ่ฮู้เตื้อเนาะ วันพูกนี้ก็บ่ได้ปะกั๋นสักวันนึ่ง ตลอดจ๋นญาติโยมได้ยินได้ฟังพระธรรมเตสนาค่ำคืนนี้แล้ว ก็เป๋นก๋านเตสนาพร้อมกั๋นสองผูก อนุโมทนาบุญกิ๋นบุญตานเนาะ ตี้ต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป วันนี้ก็ได้ร่วมทำบุญโยมแม่ลูนเนตรคำยวงเนาะ อายุ 79 ปี๋ ได้เถิงแก่กรรมไป ลูกเต้าเหล่าหลานป้อหนานศรีทรเนาะ บ้านหนองผำ บ้านก้อง เปิ้นก็ร่วมทำบุญ ร่วมทำบุญกั๋นไปเรียบร้อยแล้ว ก็ขออนุโมทนาในบุญกิริยาวัตถุตี้ได้กิ๋นได้ตานในค่ำคืนของวันนี้ เปิ้นไปเป๋นเจ้าภาพคืนแรกเนาะ ในนามของพระเจ้าพระสงฆ์ตี้ป้อหนานทรเกยมาทำบุญ เกยมาสร้างวัดแป๋งวาหื้อ ก็อนุโมทนาเนาะ วันจันทร์เปิ้น วันก๋านก็เปิ้นจะเผาเนาะ อันนี้ก็ขออนุโมทนา เปิ้นมาก่อสร้างแปงดอกเนาะ สองสามเตื้อ ตังนี้ตังนั้นเปิ้นก็เลี้ยงแม่เปิ้นมาเป๋นเวลาหลาย หลายปี๋เนาะ โยมแม่เปิ้นอ้วนได้เถิงแก่กรรมปด หมดกรรมหมดเวรเปิ้นไปเนาะ เปิ้นไปสู่สัมปรายภาวะ ก็อนุโมทนาในบุญในกุศล เกิด 2486 ได้เถิงแก่กรรมไปวันเนี้ย อายุ 79 จะ 80 ละ แม่ลูน เนตรคำยวงเนาะ อนุโมทนาเนาะ ญาติโยมอยู่ตางบ้านฟังแล้วเป๋นจาใด 061 547 6539 061 547 6539 โทรศัพท์กั๋นเข้ามาได้เนาะ เป๋นก๋ำลังใจ๋หื้อทุกคน ตังนี้ตังนั้นก็ขอเป๋นบุญเป๋นกุศล เป๋นบุญเป๋นบารมีเนาะ วันตี้ 23 กิ๋นสลากวัดพระพุทธบาทตากผ้าเนาะ จะเป๋น ร่วมกิ๋นร่วมตานตวยก็ได้ อาตมาภาพตั้งไว้ห้าต้น ต้นละ 300 บาทขึ้นไปเนาะ ญาติโยมก็ฮอมกั๋นคนละ 10 คนละ 20 ก็ได้ โมทนาตวยกั๋นเนาะ โยมปี้ปิยะพรเนาะ ถ้าเปิ้นอยู่เจียงใหม่ก็เปิ้นจะเอาของใส่ก๋วยหื้อ ยังบ่ได้ไปเอาเตื้อเนาะ แถววัดเกตการามเนาะ อันนี้ก็อนุโมทนาเนาะ ยายพรร้องวัวแดง ฝนตกก่อแม่แลงเนี่ย โอ้ ฝนตกนี่ทำเพี้ย โอ้ บ่อ่อยอะ ตก ตะกี้ตกจัดนักอะ ลมเป๋นฝนเป๋นลม ก่ำลังซาซาไปนี่ เจ้า พูกก็ไปวัดเนาะ เมื่อใด อ๋อ นี่ 104 เปิ้นตึงออกเถิงวัน วันพูกนี่บ่มี วันพูกบ่ได้จัด เปิ้นออกหัวแลงแล้วก้า เจ้า โมทนาเน่อแม่เน่อ เจริญพร ฟังตึงคลื่นสีขาว ฟังคลื่นพุทธธรรมเนาะ คลื่นพุทธธรรมออกก็คลื่นสีขาวเข้ามาแตนเนาะ เจริญพร แฟนพันธุ์แท้ แม่ริมฝนตกก่อวันเนี้ย โอ้ ตกหนักเลยครับ หน้าฟ้าข้างเลยครับ เนี่ย น้ำแม่ปิง เดี๋ยว โอ้ เดี๋ยวนี้ก็ตกอยู่เนาะ ครับ ตกครับ โอ้ ตกหนักครับ เนี่ย โอ้ พายุเข้าเลยเนี่ยครับ อ้าว เป๋นหยัง เปียะได้ไม่เสีย ก๋ำลังใจ๋เน่อ โมทนา เจริญพร ปี้น้องตางเจียงใหม่ได้ฝนเนี่ย ว่าละปูนนี่ได้แต่กี้ละ 4 โมงป๋าย 5 โมงแล้ว โพดโธ่ เป๋นฝนเป๋นลมดำกิ๊กแหละ น้ำจะมา 17 เถิง 21 เนี่ย ฝนจะตกนี่นะ มันอ้อมไปตางดอยอินทนนท์ ไปตางพวกน้ำตกแม่ยะ น้ำตกอย่างพวกแม่กลางอย่างพวกน่ะ พดขึ้นไปตางแม่แจ่ม ตางแม่ริมอย่างพวกน่ะ ตางสะเมิงพวกน่ะ อันนี้ก็ขอเป๋นก๋ำลังใจ๋เน่อ ตี้ใดน้ำท่วมก็ขอหื้อปันหด ปันหาย ปันแห้ง ปันแห้งเน่อ ตี้ใดจุ่มเย็นก็ขอหื้อสบายสบายกั๋นทั่วหน้า วันนี้สมสมัยได้เวลาสองสายเนาะ อภิวาทนสีลิสสะนิจจัง โอบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ปะกั๋นใหม่เมื่อค่ำยามคืนวันจันทร์เน่อ วันพูกนี้บ่ได้จัดรายก๋าน อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการศูนย์การเรียนรู้บ้านท่าร้องขี้ควาย ดำเนินรายการโดยพ่อหลวงสว่าง ธาตุอินจันทร์ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการส่องธรรม ไหว้พระทำบุญกุศลเพิ่มพูนหนุนนำจิตใจ พุทธศาสตร์ชาติไทย